Hello viewers, welcome back to our channel. Today we are going to unbox one of the smartwatch, Noise Colorfit Ultra 2. Okay, so here is the box that we are going to unbox. సో అయితే ఇవాళ మనం అన్బాక్స్ చేస్తున్న ప్రోడక్ట్ వచ్చేసి నాయిస్ కలర్ఫిట్ అల్ట్రా 2 అనమాట. సో ఇది మీరు చూసినట్లయితే నేను అమెజాన్లో తీసుకున్నాను. ఇది సమ్ 5500 చేంజ్ పడింది నాకు ఇది. సో ఇది వచ్చేసి నాయిస్ బ్రాండ్, మరి కొత్తదేం కాదు. నాయిస్ మరి సో మెనీ దాంట్లో సబ్ బ్రాండ్స్ ఉన్నాయి. సో వాటిలోంచి ఇది కలర్ఫిట్లో ఇదొక మోడల్, కలర్ఫిట్ అల్ట్రా 2. ఇవి కొంచెం ఇక్కడ ఏం ఇచ్చారంటే మనకి బ్రాండ్ ఏంటి, దాని మోడల్ ఏంటి అని ఇచ్చారు. ఇది డిజైన్డ్ ఇన్ ఇండియా అంట. ఓకే, దట్ ఈస్ ఫైన్. ఇంకా బాక్స్ మొత్తం బ్లాక్ ఉంది. లిజన్ టు ద నాయిస్ విత్ ఇన్ అంట. ఇక్కడ వచ్చేసి మనకు కొన్ని ఫీచర్స్, ఏదైతే కీ ఫీచర్స్ అయితే ఉన్నాయో అవి ఇచ్చారనమాట. ఇది స్క్రీన్ సైజ్ ఒకటి, డిస్ప్లే పిక్సెల్ ఎంత, రెజల్యూషన్ ఎంత అనేది, మనం ఆక్సిజన్ లెవెల్స్ ఏమైనా చూసుకోవచ్చు, ఆక్సిమీటర్, ఇంకా కాల్స్ లిఫ్ట్ అండ్ చేయొచ్చు, బ్యాటరీ ఎంత ఉందనేది చెప్పారు. ఇంకా మనకి 24/7 మనం హార్ట్ రేట్ మానిటర్ చేసుకోవచ్చు అంట. సో ఇది క్యూఆర్ కోడ్ స్కాన్ చేసుకుంటే మనం యాపిల్ స్టోర్ నుంచి కానీ మన ప్లే స్టోర్ నుంచి కానీ మనం దీని యాప్ అనేది ఒకటి సెపరేట్ ఉంటుంది, డౌన్లోడ్ చేసుకోవాలి. దాని నుంచి మనం లింక్ చేసుకుంటే కానీ మనం దీన్ని వాడలేం. ఓకే, సో అది నేను తర్వాత చూపిస్తాను మనం ఎలా దీన్ని మన ఫోన్తో లింక్ చేసుకోవాలి బ్లూటూత్ త్రూ అనేది చూపిస్తాను మీకు తర్వాత లేటర్ ఇన్ దిస్ వీడియో. సో ప్రస్తుతానికి అయితే మనం దీన్ని అన్బాక్స్ చేసేద్దాం. ఓకే, ఓపెన్ చేసి చూస్తే దీంట్లో ఏమేమి ఉన్నాయి మనకి. ఓకే, సో ఫస్ట్ మనకు కొంచెం ఈ వచ్చిన బాక్స్ లాగా వచ్చింది, ఇంట్రెస్టింగ్. ఏంటివి ఇవి ఓకే, ఇది మన పేపర్ వర్క్ అనుకుంటాను. అవును, అది పేపర్ వర్క్స్. ఇది ఏమి ఇచ్చారు దీనికి? ఓకే, ఒకటి వచ్చేసి కొంచెం స్టిక్కర్స్ ఇచ్చారు, సమ్ నాయిస్ స్టిక్కర్స్. ఆ తర్వాత ఇది వచ్చేసి ఓకే, ఇది రిజిస్టర్ యువర్ వారంటీ. సో ఇది వచ్చేసి మనం ఒక వెబ్సైట్కి వెళ్ళి, నాయిస్ వారి వెబ్సైట్ వెళ్ళి అక్కడ మనం రిజిస్టర్ చేసుకోవాలన్నమాట. మనం ఎప్పుడు కొన్నాం, ఏ మోడల్ కొన్నాం, ఎక్కడి నుంచి కొన్నాం అనే డీటెయిల్స్ ఇస్తే మన వారంటీ రిజిస్ట్రేషన్ అప్పుడు స్టార్ట్ అవుతుంది. ఉప్స్, ఇది ఆల్రెడీ వాచ్ లోపల పడిపోయినట్టుంది. ఓకే, ఇది వచ్చేసి మన మెయిన్ ప్రోడక్ట్, స్మార్ట్ వాచ్, నాయిస్ వారి స్మార్ట్ వాచ్, నాయిస్ కలర్ఫిట్ అల్ట్రా 2. ఓకే, పైన స్క్రీన్కి ఒకటి, స్క్రీన్కి వచ్చిన కవర్ లాగా ఒకటి వేసి ఇచ్చారు. ఓకే, ఇది ఎలా ఓపెన్ చేయాలి? ఓకే, ఇటు నుంచి ఉన్నట్టుంది, చూద్దాం దాని తర్వాత. ఇంకేం ఇచ్చారు మనకి? ఓకే, ఇదొక ఛార్జర్. మనకి వీళ్ళు ఛార్జర్ కూడా ప్రొవైడ్ చేశారు. దట్స్ అ గుడ్ థింగ్. అది యాక్చువల్లీ ఉండాలి అండి, లేకపోతే మనం కష్టం, మనం ఛార్జ్ చేయలేం దీన్ని వేరే రెగ్యులర్ ఛార్జర్స్తో. సో ఈ ఛార్జర్ కనుక పోతే మనకి బాగా ఇబ్బంది అయిపోద్ది. సో ఇది చాలా ఇంపార్టెంట్ మనకి, ఎందుకంటే దీనికి సెపరేట్ ఛార్జర్ అనమాట, నార్మల్ ఫోన్ ఛార్జర్స్ అవ్వదు ఇది. సో ఇది ఓకే, నో ప్రాబ్లం, ఏమవలేదు. ఓకే, నేనైతే బ్లాక్ కలర్ ఆర్డర్ చేశాను. చూడటానికి కొంచెం నీట్గా బాగుంది. ఈవెన్ ద ఫీల్ అండ్ అది కూడా బాగుంది, టచ్ ఫీల్, సాఫ్ట్ రబ్బర్, నైస్, ఫ్లెక్సిబుల్, బాగానే ఉంది. మరి తొందరగా పాడే టైప్ అయితే లేదు. కనుక ఇవన్నీ సెన్సర్స్ అనమాట. ఇది మన హార్ట్ రేట్ మానిటర్ చేయడానికి లేదా ఆక్సిమీటర్ మానిటర్ చేయడానికి ఈ సెన్సర్స్ ఇవి. ఓకే, స్టెయిన్లెస్ స్టీల్, కలర్ఫిట్ అల్ట్రా 2 బ్రాండ్ నేమ్, అండ్ ఇంకేమి IP68 వాటర్ రెసిస్టెన్స్ అంట. సో ఇది మనకు కొంచెం వాటర్ రెసిస్టెన్స్ కూడాను. సో సమ్ టైమ్ ఎప్పుడైనా ఒకవేళ మనం బయటికి వెళ్ళినప్పుడు ఏమైనా సడన్గా వర్షం పెడితే సో కొంచెం మనకి సేఫ్ సైడ్ ఉంటుంది, కొంచెం తడిసిన ఏమవ్వదు. ఇది ఛార్జర్ అయితే ఇలా మ్యాగ్నెటిక్ అనమాట, ఇలా పెట్టగానే అతుక్కుపోద్ది. దాన్ని మనం వేరే వైపు మనకి USB టైప్ ఇచ్చారు కదా, అది మనం నార్మల్ ఫోన్ ఛార్జర్లతో అయినా పెట్టుకోవచ్చు, లేకపోతే మన ల్యాప్టాప్ అయినా పెట్టుకొని ఛార్జ్ చేసుకోవచ్చు. ఓకే, నెక్స్ట్ ఆన్ చేసి చూద్దాం. ఓకే, ఒకటే బటన్ మనకు ఉంది. సో లాంగ్ ప్రెస్ చేసాను, ఆన్ అవ్వట్లేదు. నాకు తెలిసి ఇది మనం ఛార్జ్ చేయాలి అనుకుంటా ముందు బ్యాటరీని ఒకసారి. ఇది మొత్తం బ్యాటరీ, వితౌట్ బ్యాటరీ ఛార్జ్ చేసి ఇచ్చినట్టున్నారు వాళ్ళు. ఓకే, అంతే, మనం బ్యాటరీ ఛార్జ్ చేయాల్సిందే. ఇది ఆన్ అవ్వట్లేదు. సో అది నేను బ్యాటరీ ఛార్జ్ చేశాక కొంచెంసేపు ఒక హాఫ్ అన్ అవర్ 1 అవర్ ఛార్జ్లో పెట్టాక నేను మళ్ళీ మీకు ఈ వీడియో అనేది నేను కంటిన్యూ చేస్తాను. ఓకేనా ఫ్రెండ్స్?
ఓకే. సో ఓకే. ఇది చూడండి, నేను చార్జర్ అయితే పెట్టేశాను. నార్మల్ నా ఫోన్ చార్జర్కి యూఎస్బి టైప్ ఉంది కదా, కనెక్ట్ చేసి పెట్టేశాను. అవుతూ ఉంది. ఆల్మోస్ట్ నేను ఒక హాఫ్ అన్ అవర్ 1 అవర్ పైన అయింది నేను ఇది పెట్టి. ఓకే. ఇప్పుడు ఆల్మోస్ట్ 100% అయిపోయింది. లెట్స్ చెక్ ఇట్ అవుట్. ఓకే. ఆన్ చేయ క్లిక్ చేయగానే ఒక క్యూఆర్ కోడ్ వచ్చింది. అదైనా మనం స్కాన్ చేసుకోవచ్చు, లేకపోతే డైరెక్ట్ మన ప్లే స్టోర్కి వెళ్ళిపోవచ్చు. ఇంకోటి మన పక్క స్క్రీన్లో మనకు అది బ్రాండ్ డీటెయిల్స్ ఇచ్చారనమాట. కలర్ఫిట్ అల్ట్రా 2 అనేది. సో ఇప్పుడు మనం ప్లే స్టోర్లోకి వెళ్ళిపోయి ముందు నాయిస్ ఫిట్ అనే యాప్ ఒకటి ఇన్స్టాల్ చేసుకోవాలి. సో నేను ఇన్స్టాల్ చేసుకున్నాను ఆల్రెడీ. సో ఇన్స్టాల్ చేసుకొని నేను ఫోన్ నెంబర్ ఇచ్చేసి ఓటీపీ వచ్చింది, ఓటీపీ కూడా కొట్టేశాను. ఎంటర్ చేశాక నా ఇట్స్ ఆస్కింగ్ ఫర్ సమ్ పర్మిషన్స్ అనమాట. పర్మిషన్స్ ఇచ్చేసాను. ఇప్పుడు ఇది బ్లూటూత్ ఆన్ చేసుకొని మన ఫోన్లో మనం పేర్ చేసుకోవాలి ముందు మన వాచ్ని ఫోన్తో. చూడండి, నేను పేర్ చేస్తున్నాను. ఇది కొంచెం టైం తీసుకుంటుంది. మేబీ 1 or 2 minutes తీసుకుంటుందేమో, చూద్దాం. ఓకే, పేరింగ్ అవుతుంది. ఓకే, రెండు పక్కనే ఉన్నాయి. ఓకే, మన వాచ్లో పేర్ చేయాలా అని అడుగుతుంది. ఓకే, ఎస్ ప్లీజ్ పేర్ ఇట్. ఓకే, అలౌడ్, దట్స్ గుడ్. ఓకే, వీఆర్ గుడ్. పేరింగ్ అయిపోయింది. ఇది సమ్ ట్యుటోరియల్ వీడియోస్ చూపిస్తుంది ఫోన్ యాప్లో. ఓకే, స్కిప్ కొట్టేశాను. నా ఇట్స్ సెట్టింగ్ అప్ ద డివైస్ అంట. ఓకే, డివైస్ హ్యాస్ బీన్ సక్సెస్ఫుల్లీ సెటప్. సో ఇప్పుడు మనం కనెక్ట్ అయిపోయింది. సో ఇక్కడ చూసుకుంటే మనకి ఫోన్లో ఏమేమైతే డీటెయిల్స్ డేటా రికార్డ్ అవుతుందో అంతా మనం ఇక్కడ చూసుకోవచ్చు. దీంట్లో మనకి వీళ్ళు చెప్పిన దాని ప్రకారం ఆల్మోస్ట్ 100 వాచ్ ఫేసెస్ అని ఇచ్చారు. సో వాటిలో నుంచి మనకు నచ్చింది మనం సెలెక్ట్ చేసి పెట్టుకోవచ్చు. ఆర్ మనకు కావాలంటే మనం ఎడిట్ అయినా చేసుకోవచ్చు. మనం కావాల్సిన ఫోటో ఒకటి యాడ్ చేసుకొని మనం కావాలంటే చేసుకోవచ్చు. కాకపోతే అది లిమిటెడ్ ఫీచర్సే ఉన్నాయి. ఓన్లీ 2 ఫొటోస్ ఆప్షన్సే ఉన్నాయి. అవి కూడా సేవ్ అవ్వవు. మనం ఎప్పటికప్పుడు చేసుకుంటే మళ్ళీ నెక్స్ట్ ఏమైనా ఎడిట్ చేస్తే అది పోతుంది. సో ఇప్పుడు చూసుకొని దాంట్లో ఏవైతే ఆప్షన్స్ ఉన్నాయో మనకి వాచ్లో కూడా అవే ఆప్షన్స్ వస్తూ ఉంటాయి. సో నేను రైట్ సైడ్ స్వైప్ చేయగానే మనకి యాక్టివిటీ. సో ఇక్కడ మన డైలీ మార్నింగ్ నుంచి ఈవినింగ్ ఏమేమి నడిచాం, ఎన్ని స్టెప్స్ చేసాం, ఏమేమి ఎక్సర్సైజ్ చేసాం. ఇప్పుడు మనం లెఫ్ట్ స్వైప్ చేస్తే ఎంతసేపు పడుకున్నాం, మన హార్ట్ రేట్, మన ఆక్సిమీటర్, మళ్ళీ యాక్టివిటీస్ అవి వచ్చేస్తాయి. ఓకే, ఇంకా బ్యాటరీ లైఫ్కి వస్తే నాకైతే 5 to 6 days అయితే ఈజీగా వచ్చింది. ఇంకా డిపెండ్స్ అపాన్ ద యూజేజ్ అనమాట. ఓకే, సో దట్స్ ఆల్ ఫర్ దిస్ వీడియో గైస్. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. Thank you.